นะครับ มื้อนี้พ่อหลวงฉันนี่แหละ เหมือนเดิมครับ มื้อนี้มาเบิ่งไก่ ไก่คู่ผสมครับ ไก่คู่ผสมที่เอาไปให้เพิ่นทับ เอาไปแบ่งกันไปเลี้ยงนะครับ แบ่งกันไปเลี้ยง เอาไปให้เพิ่นทับ แพร่พันธุ์ ขยายพันธุ์ต่อไป ของเพิ่นมันตายเบิด โรคลงหั่นนะครับ ก่อนฝนมาตายเบิดเล้าเลย เพิ่นขอก็เลยที่เอาไปเพิ่นเลี้ยง ไปเลี้ยงแบ่งลูกกันครับ แบ่งลูกกัน ในตัวใดงามๆ ก็ที่ได้ขอซื้อกันมา ผสมต่อ เพื่อของผมตาย ก็ได้ไปขอกันขึ้นมา แบ่งกันไปครับ อนุรักษ์ไว้ เดี๋ยวมันสิสูญพันธุ์ก่อน ไก่มันบ่อึดดอก ไก่ที่เลี้ยงธรรมดาครับ อันไก่มันเหลืองหางขาวนี่มันก็ทรงอยากหายากนะครับ นำบ้านเฮา บ้านผมบ่มีผู้ใดเลี้ยงนะครับ เอ้า อันนี้ผมอยู่บ้านเดียวเนี่ย เลี้ยงไว้ถ้าเบิ่งความสวยงามมันซื่อๆ ดอกครับ บ่ได้เลี้ยงไว้จะเอาไปตีไปหยังดอก ให้เบิ่งความสวยงามความใหญ่ของมัน ตัวแม่ตัวนี้ก็เก็บ 3 โลพุ้นครับ อ้วน ไข่แน่ละมั้ง ก็เลยจับไปเลย เอาไปไข่พุ้นอีกก็ได้ เอาไปผสมกันเลยนะครับ ไปฝากเพิ่นไว้ แบ่งกันเลี้ยงไว้ เผื่อตายเผื่อหยัง ของเขาตายก็ได้ไปขอเพิ่นมาครับ งามกับบ่งามก็คอยลุ้นเบิ่งครับว่าลูกมันสิเป็นแบบใดนะครับ ติดตามเบิ่ง เดี๋ยวสิจับใส่กระสอบ เดี๋ยวสิจับใส่กระสอบก่อน บัดนี้สิได้ไปให้เพิ่นอยู่บ้าน ไปส่งเพิ่นอยู่บ้านหม่องใกล้ๆ หม่องเฮ็ดงานพุ้นล่ะครับ ใกล้ๆ หม่องเฮ็ดงานพุ้นล่ะ ให้เพิ่นได้เลี้ยงไว้ เพิ่นได้ขายได้หยังก็ให้ขายไป ส่วนขายก็ขาย ส่วนเอาไปเลี้ยงก็เอาไปเลี้ยง ให้เพิ่นมีรายได้นำ เพิ่นอยู่บ้านซื่อๆ มาติดตามตอนไปเบิ่งอยู่บ้านพุ้นนะครับ